코골이 때문에 함께 자는 게 힘드신가요? 입 벌리고 자면 목도 아파요. 아침마다 피곤함만 느껴져요. 위드슬립 숙면 보조 밴드 4.0이 해결해줘요. 자기 전 밴드를 착용하기만 하면 돼요. 가벼워서 착용해도 전혀 부담 없어요. 실제로 코골이가 확 줄었어요. 입 다물고 자니 목 통증도 사라졌어요. 감기도 덜 걸리고 입 냄새까지 좋아졌어요. 숙면 덕분에 다음날 활력을 완벽히 되찾았어요. 피곤한 아침은 잊고 상쾌한 하루를 시작하세요. 위드슬립 숙면 보조 밴드로 꿀잠을 선물하세요.